আল্লাহ ফরমাতন দে, ألا بذكر الله تطمئن القلوب। বন্দা, তোঁয়ার কলব প্রশান্তি লাভ গরিবো একমাত্র আল্লাহর জিকিরর দ্বারায়। বড় গরি হন সুবহানাল্লাহ। কির দ্বারায়? জিকির মানি অনে যেতাইন হাম গরন, আল্লাহরে ইয়াদগারি গরন। এক্কান ভালা হাম গইত্তে লাইগ্গুন, এডে আল্লাহরে ইয়াদগারি। আতিক্কা অনত্তে এক্কান হারাফ কিয়া চিন্তা আই গেইয়ে, আল্লাহর ইয়াদ আই গেইয়ে। আল্লাহর ইয়াদর হারনে অনে ইয়ানত্তুন ফিরি আই গেইয়ন। ইয়ানরে হয় দে জিকিরুল্লাহ। বড় গরি হন সুবহানাল্লাহ। জিকির মানি হনো ফাঁসাদারি, তসবিহ ছাড়া এক্কো গলাত লটকাই দি, হ্যাঁ, উদাইতে বুঝতে, ইবার নাম ন। সবচেয়ে বড় জ্ঞানী, الذين يذكرون الله قياما وقعودا وعلى جنوبهم। উগ্গা মানুষর অবস্থা অইয়ে দে তিন্নান, নইলে মানুষ ইবা বইয়নত থাকে, নইলে থিয়নত থাকে, আর নইলে শোয়নত থাকে দে এরি, ঠিক না? এ তিনুয়া হালতত যিবা আল্লাহর ইয়াদগারি গরে, আঁর খোদায় ফরমাতন দে ইবা সবচেয়ে বড় জ্ঞানী মানুষ। বড় গরি হন সুবহানাল্লাহ। ইবা সবচেয়ে বড় আল্লাহরে ইয়াদ গরে দে ইবা। ইবা অইলদে সবচেয়ে বড়। আল্লায় তাতমাইন্নুল কুলুব হই। কলব ইয়ান শান্ত অইবো আল্লাহর জিকির গইল্লে। তো কলব ইবার ভুতর শান্তি অইবার লাই আল্লায় সে মেশিন ফিট গইজ্জে। আবার ইবার চিরশত্রু আদুউম মুবিন যিবা শয়তান, ইবা যাইয়েরে বলে বন্দার কলব ইয়ানত আবার আসন গ্রহণ গরে, আসন লয়। বড় গরি হন সুবহানাল্লাহ। তো শয়তানে যেত্তে কলবত যাইয়েরে আসন লইবো, কলব ইয়ানত শয়তানে কি ভালা চাইবো না হারাফ চাইবো? আঁর নবী ফরমাতন, إن الشيطان جاثم على قلب ابن آدم। শয়তান বন্দার কলবত বইয়ে, শয়তান বন্দার কলবত বইলে, শয়তানত্তুন ভালা কিছু আশা গরা, বেগ্গিন কি হারাফ হওয়া না। এহন শয়তানে আঁরার এডে বই থাই, তে এহন শয়তান ইবারে দুঁরাইয়ুম দে কি দি? আঁর নবী ফরমাতন, فإذا ذكر الله خنس وإذا غفل وسوس। বন্দা যেত্তে গাফেল অই যাগই, আল্লাহ ভোলা অই যাগই, আল্লাহরে ন চিনে, আল্লাহরে ন জানে, আল্লাহর ইয়াদগারি ন গরে, আল্লাহর ফথত্তুন, মতত্তুন, নবীর তরিকাত্তুন বন্দা দূরে থাকে, তখন শয়তানে বন্দার কলবত বইস্যে দে, এত্তুন বই বই বন্দারে ওয়াসওয়াসা দে, ধুকা দে। আর বন্দা যেত্তে খোদার ডর ভয় লই আল্লাহর ইয়াদগারি গরে, আল্লাহরে স্মরণ গরে, আল্লাহর ইয়াদগারি হর হালতত মালিকরে ইয়াদ গরি চলে, অটোমেটিক বন্দার কলবত্তুন শয়তানে ফালানত থাকে। বড় গরি হন সুবহানাল্লাহ। হারে ইয়াদগারি গইল্লে? ন মাতে। হারে? আল্লাহরে ইয়াদ। আঁরার ইয়ানরে আল্লায় আনার ডইল্যা বানাইয়্যে, আনা। আল্লাহর মারেফত অর্জন গরিবার, মালিকরে চিনিবার, জানিবার, মালিকর কোরবত হাসিল গরিবার যে এক্কান স্টেশন, ইয়ানর নাম কলব, কলব, কলব। কলবর ভিতরে শয়তান বই যায়। বন্দা যেত্তে খোদারে ভয় গরে, আল্লাহরে ডরায়, আল্লাহর ইয়াদগারি গরে, তখন এই বন্দার কলবত্তুন শয়তান ফালানত থাকে। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? তাইলে আল্লাহর জিকিরত, আল্লাহর ফিকিরত, আল্লাহর ইয়াদরত আঁরা থাইক্কুম, আল্লাহ আঁরারে সহি আর সালামত রাখবো। বড় গরি হন সুবহানাল্লাহ। কলব ইয়ান শয়তানে ওয়াসওয়াসা দিলে কলব কঠিন অই যাগই, বন্দার কলব কি অই যাগই? ন মাতে। ইতে মা ন চিনে, বাপ ন চিনে, ইতার অন্তর বেশি কঠিন অই যাগই, বাঘর ডইল্যা অই যাগই। এহন ইতার কলব ইয়ান নরম গরিবার লাই ওষুধ লার না ন লার? কলব কঠিন অই যাগই, বন্ধু, নমাজ ন ফরে, 40 বছর এই নমাজর ইয়াদগারি নাই, শরীয়তর পাবন্দি নাই, আল্লাহ এবং রসুলর ফথ নাই, মানুষ ইবা বাঘর ডইল্যা অই গিয়ে, কলব বড় কঠিন অই গিয়ে। এহন ইয়ানরে চিকিৎসা গরিবার লাই ওষুধ দরকার আছে না নাই? হযরতে সুফিয়া বা সফিয়া নামক উগ্গা মহিলা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার দরবারত আইস্যে। আইয়েরে ফাশাকাত ইলাইহা, শেকায়েত গইল্লো, হইলো আল কাসওয়া, কলবর কঠিনতার ব্যাপারে। কি মানি? আম্মিজান আয়েশা সিদ্দিকা, আঁর কলব বড় কঠিন অই গেইয়ে, আঁর কলব নরম ন, সবসময় কঠিন, চোগুদি ফানিও ন আইয়ে, মন নরম ন অয়, বেশি কঠিন। এহন ইয়ান আঁই কেন গইল্লে আঁর মন্নান নরম অইবো, কঠোরতা ইয়ান দূরীভূত অইবো? তই আয়েশা সিদ্দিকা ওষুধ দেখাই দিয়ে। ক্বালাত আকসিরি যিকরাল মাউত। ও আল্লাহর বন্দিনী, তুঁই বেশি বেশি গরি মউতরে ইয়াদ গরো। বড় গরি হন সুবহানাল্লাহ। বেশি বেশি গরি তুঁই মৃত্যুরে ইয়াদ গরো। মৃত্যু যত বেশি ইয়াদ গরিবে, ইউরাক্কি কালবাকি, তোঁয়ার কলব নরম অই আইবো। বড় গরি হন সুবহানাল্লাহ। এ কঠিন অই গিয়ে দে, কঠোরতা আই গিয়ে দে, কলব নরম ন অদ্দে, চোগুদি ফানি বাইর ন অদ্দে, আল্লাহর ডর একানারি ন আইদ্দে, তোঁয়াত্তে যেন মনে হয় এন গরদ্দে, এ কলব ইয়ান নরম অইবাল্লাই, কঠোরতা দূরীভূত অইবাল্লাই, বেশি বেশি গরি মৃত্যুর ইয়াদগারি গরো, মৃত্যুর স্মরণ গরো, মৃত্যুর কথা ভাবনাত থাকো, কলব নরম অই যাইবো, কঠোরতা দূরীভূত অইবো। বড় গরি হন সুবহানাল্লাহ। আঁর নবী ফরমাতুন, ইন্না হাযিহিল কুলুব তাসদাউ কামা ইয়াসদাউল হাদিদ বিমা আসাবাহুল মা। ও উম্মত, এ তোঁয়ার কলব ইয়ানত মরিচা লাগি গিয়ে, জং ধরি গিয়ে, হদে হইলে কামা ইয়াসদাউল হাদিদ ইজা আসাবাহুল মা। যেন্দিক্কা ফানি, লোয়া, দা, ছুরির উত, মানে ফানি লাগিলে জং ধরি যায়গই, ভোঁতা অই যায়গই, হাম ন গরে, আল্লায় নুরর স্টেশন বানাইয়ে দে কলবরে, ও কলব ইয়ান গুনা গইত্তে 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 বন্দা, জং ধরি গিয়ে দে, আর ইয়ানে হাম ন গরের, এহন ইয়ানরে ফরিষ্কার গরন দরকার। আঁর নবী আরেক জাগাত হইয়ে, ইন্নাল মুমিনা ইজা আজনাবা জামবান কানাত নুকতাতুন সাউদাউ ফি কলবিহি। বন্দা যেত্তে গুনা গরে, গুনার উগ্গা দাগ কলবত লাগে। গুনার উগ্গা দাগ। নবী ফরমাতুন দে, আল্লায় নুরর স্টেশন বানাইয়ে দে কলবরে, ইয়ানর মধ্যে বন্দা গুনা গইত্তে গইত্তে দাগ অই যায়গই, জং অই যায়গই, কলব ভোঁতা অই যায়গই, আর হাম ন গরে। এহন ইয়ান হাম গরিবাল্লাই। কিলা ইয়া রাসূলুল্লাহ, ওয়া মা জালাউহা? আঁর রসুলর এক সাহাবা ফুছার গইল্লো, ইয়া রাসূলুল্লাহ, এন্ডিক্কা যেত্তে মরিচা ফরি যায়গই, কলব যেত্তে খারাপ অই যায়গই, কলব যেত্তে নষ্ট অই যায়গই, ইয়া রাসূলুল্লাহ, ইয়ানর প্রতিকার, ইয়ানর চিকিৎসা কি? ইয়ানরে ফরিষ্কার গরিবার, ইয়ানত্তুন বাইর অইয়ার, ইয়া রাসূলুল্লাহ, ইয়ানর উপায় কি? আঁর নবী ফরমাতুন দে, কাসরাতু জিকিরিল মউত। বেশি বেশি মৃত্যুর ইয়াদগারি গরো, দেইবা দে কলব কি যাইবো? আর কলব যেত্তে ফরিষ্কার অই গিয়ে, তোঁয়ার আফাত মস্তক সুন্দর অই গিয়ে, এসলাহ অই গিয়ে, পরিশুদ্ধ অই গিয়ে। বড় গরি হন সুবহানাল্লাহ। আরেক্কান অইলদে ওয়া তিলাওয়াতিল কোরআন। আরেক্কান কি? কোরআন শরীফ ফরো। কোরআন শরীফ বেশি গরি ফরো। কোরআন বেশি তেলাওয়াত গরো, কলব নুরানি অইবো, গুনার কলব ফরিষ্কার অইবো, আল্লাহর নূর বর্ষণ অইবো, কলব ইয়ান নূরে নূরান্বিত অইবো। কলব যেত্তে নূরে নূরান্বিত অই যাইবো, নমাজ তোঁয়াত্তে ভালা লাইবো। আঁর নবী ফরমাতুন, আকসিরু জিকরাল মউত। বেশি বেশি গরি মউতর ইয়াদ গরো। ফাইন্নাহু ইয়ামহাসুয যুনুব। মউতর ইয়াদগারি গইল্লে গুনা মিটি যাইবোই। বড় গরি হন সুবহানাল্লাহ। গুনা যেগিন গইজ্জো, এগিন মিটি যাইবোগই। ইয়ামহাসুয যুনুবা ওয়া ইয়াজহাদু ফিদ দুনিয়া। দুনিয়ার যে মোহমায়ায় ফরি রইয়্যো তুঁই, এগিন আস্তে আস্তে তোঁয়ার মন আলগ গরি ফেলাইবো। কিয়ে? মউতর ইয়াদ হন না, মউতে হত্তুন তোঁয়ারে, মউতে যেদিন ধরিবো তুঁই তার হনো সুযোগ নাই, শেষ। আইবার আগে শুধু মউতর ইয়াদগারি গরো। যেদিন আগে এদিন তার হনো সুযোগ। নবী ফরমাতুন মউতর ইয়াদগারি গরো, মউতর ইয়াদগারি গইল্লে তোঁয়ার গুনা কমি আইবো, সামনে গুনা বাইট্টো ন, গজিলে এগিন মিটি যাইবো গই, এবং দুনিয়ার প্রতি তোঁয়ার মহব্বত ভালোবাসা যা আছে আস্তে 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 তোঁয়ারে নৈরাশ গরি ফেলাইবো, মন আলগা গরি ফেলাইবো, তুই দুনিয়াত্তুন ফিরি আই যাইবে, দুনিয়াত্তুন যেত্তে মুখ ফিরি যাইবো গই, আখেরাতর রুজু অই যাইবো, তোঁয়ার হায়াত ইয়ান কামিয়াব অইবো। ইয়ান একমাত্র আইবো দে মওতর ইয়াদে। বড় গরি হন সুবহানাল্লাহ। ইয়ান আইবো দে একমাত্র কিয়ে?